మలద్వారం దగ్గర సమస్య వచ్చింది అంటే వేరే వాళ్ళు చెప్పే మాట పైల్స్ అని. నమస్తే, నా పేరు డాక్టర్ గురుగుబెల్లి వెంకటేష్, జనరల్ సర్జన్, డిస్నీ హెల్త్ క్లినిక్, శ్రీకాకుళం. నిజానికి మలద్వారం దగ్గర సమస్యలు 3 రకాలు ఉంటాయి. 1 హెమరాయిడ్స్ లేదా పైల్స్, 2 ఫెజరీ నానో, 3 ఫిస్టులాయి నానో. హెమరాయిడ్స్ లేదా పైల్స్ ఇవి మీకు ఎలా కనిపిస్తాయి అంటే మలద్వారం ద్వారా రక్తం పడడం, లేదా అంటే బయటికి కండలా తగలడం, వెళ్ళేటప్పుడు ఇబ్బంది పడడం. 2ది ఫెజరీ నానో. ఇది ఎలా కనిపిస్తుంది అంటే మలద్వారం దగ్గర చిట్లినట్టు అనిపిస్తుంది. అంటే మీరు మోషన్ వెళ్ళేటప్పుడు కొంచెం ఇబ్బంది కలిగించడం, లేదా అంటే చిన్న చిన్న చుక్కలు పడడం, లేదంటే తీవ్రమైన నొప్పి రావడం. 3వది ఫిస్టులాయి నానో. అంటే మలద్వారం నుంచి బయటకి వేరేగా దారి ఏర్పడడం. దీనివల్ల మలద్వారం చుట్టూ వాపు రావడం, దానిలోంచి డిశ్చార్జ్ కారడం, చిన్న పుండులా అనిపించడం జరుగుతుంది. అందుకే పెయిన్, బ్లీడింగ్ ఉన్నాయి కదా అని వెంటనే పైల్స్ అనుకోవద్దు. సరిగ్గా డయాగ్నోస్ చేయడం చాలా ముఖ్యం. నెక్స్ట్ వీడియోలో పైల్స్ లో రకాలు, వాటి స్టేజ్ బట్టి ట్రీట్మెంట్ గురించి తెలుసుకుందాం.